আজকে যদি এই মাহফিলে বয়ান না হয়ে যদি একটা গানের আসর হতো, গানের একটা মেলা হতো, তাহলে দেখতাম মানুষের অভাব থাকতো না। আজ মেলা না হয়ে আল্লাহ এবং রসুলের কথা, কোরআনের কথা হচ্ছে, মাহফিল হচ্ছে, তাই বলে আমাদের অনেকের গায়ে নুনা ছিটা পড়ছে। আল্লাহ পাক রব্বুল আলামিন কোরআনে হাকিমের মধ্যে বলেছেন, দুনিয়ার মধ্যে যদি একজন আল্লাহওয়ালা বেঁচে না থাকে, তখন আল্লাহ তাআলা কিয়ামত কায়েম করবেন। তো আলহামদুলিল্লাহ, দুনিয়ার মধ্যে এখনো আল্লাহ ডাকনেওয়ালা আছে বলে দুনিয়া আছে। আল্লাহ পাক রব্বুল আলামিন আমাদেরকে বুঝার এবং মাহফিলে এসে বসার জন্য তৌফিক দান করুক, সবাই বলি আমিন। হাদিস শরীফের মধ্যে আছে, এরকম কোনো একটা জায়গায় যখন মানুষকে ডেকে এনে আল্লাহ পাকের কথা বলা হয়, ওই জায়গাটা আল্লাহ পাকের রহমতে ভরপুর, রহমতের বেষ্টনী দিয়ে থাকে। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসের মধ্যে এরশাদ করেন, আল্লাহ পাকের আরশে মুআল্লার সামনে একটা টুনি রয়েছে, একটা গাছ রয়েছে। ওই গাছ যখন দুনিয়ার মধ্যে কোনো একটা বান্দা কোনো মাহফিলে আল্লাহ পাকের জিকির করে, তখন ওই গাছটা এমনভাবে নড়াচড়া করে যেন ওই আরশে মুআল্লাটা ভেঙে ফেলে দিবে। তখন আল্লাহ পাক রব্বুল আলামিন ওই গাছকে জিজ্ঞেস করেছেন, "ও টুনি, তুই কি আরশে মুআল্লা ভাঙ্গি ফেলাই দিবি নে?" তখন ওই টুনিয়ে ডাক মারি হদ্দে, দুনিয়ার মাঝে ওই উত্তর জলদি মাহফিলত কিছু বান্দা অল বই আঁই খোদারে ডাকের, আঁই খোদারে ডাকের। খোদারে ডাকের দে ইতাল্লা যতক্ষণ এই বন্দাগুনর গুনা মাফ গরি ন দন, অতক্ষণ ফইয্যন্ত আঁই টুনি লড়ানি বন্ধ গইত্তাম নয়। তার মানে আঁই অনে দুনিয়ার মাঝে এই মাহফিলত বইয়েরে আল্লাহর নামর জিকির গইল্লে, আল্লাহ পাকর বরত্বর হতা হইলে, আল্লাহ পাকর অসংখ্য ফেরেশতা অলে আঁল্লাই অনল্লাই গুনা মাফ চায়। مزہ توحید کا مجھ کو چکھا دے، مزہ توحید کا مجھ کو چکھا دے، تیرے اغیار سے دل کو مٹھا دے۔ আল্লাহ পাকর জিকিরর মজা আঁরা ন বুঝি বুলি আঁরাত্তুন আজিয়া মাহফিলত আইস্তো মনে ন হর। আল্লাহ পাকর বরত্বর হতা উনিবিল্লাই বুলি মজা ন ফাই দে ইতাল্লাই বুলি আল্লাহ পাকর বরত্বর হতা আঁরাত্তুন উইনতো মনে ন হর। আঁরা দুনিয়ার সমস্ত কিছুর মজা বুইজ্জি। দুনিয়ার সমস্ত কিছু মজা বুঝনর ফরেও আল্লাহ ডাকনর মজা ন বুঝি। শায়েরে হদ্দে, مزہ توحید کا مجھ کو چکھا دے، مزہ توحید کا مجھ کو چکھا دے، تیرے اغیار سے دل کو مٹھا دے، تیرے اغیار سے دل کو مٹھا کر، تیرے اغیار سے دل کو مٹھا کر، تیرے در سے لگا ہم کو خدایا۔ ও আল্লাহর বন্দা, তুই আবুল বিরির মজা বুইজ্জে দে আবুল বিরি হাইবিল্লাই ফঅল অইয়্য। তুই ধানর মজা বুইজ্জি দে চাষ গরিবিল্লাই ফঅল অইয়্য। তুই ফানর মজা বুইজ্জো দে ফান হাইবিল্লাই ফঅল অইয়্য। তুই গুস্তর মজা বুইজ্জো দে গুস্ত হাইবিল্লাই ফঅল অইয়্য। তুই দুনিয়ার টিঁয়া ফইসার মজা বুইজ্জো দে টিঁয়া ফইসা হামাইবিল্লাই ফঅল অইয়্য। আল্লাহর ডাকনর, আল্লাহর জিকির গরনর মজা ন বুঝো দে ইতাল্লাই বুলি আজিয়া মাহফিলত মাঝে তোঁয়াত্তুন আইস্তো মনে ন হর। তোঁয়াত্তুন আল্লাহর বরত্বর হতা উইনতো মনে ন হর। তইলে তুই বুঝি ল, তুই মানুষ অইত ফারো, তুই ইনসান অইত ফারো, কিন্তু তুই খাঁটি একজন মুসলমান নয়। কিল্লাই বুলি তোঁয়াত্তুন আল্লাহর ডাকনর মজা ন আইয়্যে। তুই আল্লাহর মজা ন বুঝো, যাই তোঁয়ারে সৃষ্টি গইজ্জে তার মজা ন বুঝো, তুই দুনিয়াত বেক্কিনর মজা বুঝি হনো লাভ নাই। আল্লাহ পাকর আশেক অলে যারা আল্লাহ পাকরে চিন্নি, তারা সব সময় হয়, بتا ہم کو تیرے راہ کس طرف ہے، بتا ہم کو تیرے راہ کس طرف ہے، تیرے راہ پر چلا ہم کو خدایا۔ نہ امریکہ نہ لندن سے ہو الفت، ہمیں مست مدینہ کر خدایا۔ যারা আল্লারে ডাকিবার মজা বুইজ্জে, যারা নামাজর মজা বুইজ্জে, যারা এই কোরআন হাদিসর মজা বুইজ্জে, তারারে মাহফিলত ডাকি আনা ন ফরে, তারা অটোমেটিক আই যাগই। তারারে অ ভাই মাহফিলত বসন আইন হঅ ন ফরে, তারা অটোমেটিক আই যাগই। অনত্তুন আবুল বিড়ি মজা লাদ্দে, অনর দোয়ানত যাইয়েরে কিনি আনি হাইতো লাইগ্গন দে না। অনে যহন দুনিয়ার মজা বুইজ্জন, বউ ফোয়ার মজা বুইজ্জন, আনন্দ বুইজ্জন, অনরে চাষ গরিবিল্লাই কিয়াত্তুন হঅ ন ফরে। অনরে টিয়া হামাবিল্লাই কিয়াত্তুন হঅ ন ফরে। ফজরর সরে উডি গাছ হাইট্টো যাইবা অইল্লাই, মুরাত যাইবা অইল্লাই, চাষ গইত্তো যাইবা অইল্লাই, দোয়ান গইত্তো যাইবা অইল্লাই কিয়াত্তুন হঅ ফরে না? কিয়া? কিয়া হঅ ন ফরে? তুই দুনিয়ার মজা বুইজ্জো দে। তুই যহন দুনিয়ার মজা বুইজ্জো, ফানর মজা বুইজ্জো, গাছর মজা বুইজ্জো, হানার মজা বুইজ্জো, কিন্তু আল্লারে ডাকনর মজান তুই কি ন ফারো? বুঝিত ন ফারো। ইতাল্লাই আজিয়া এই মাহফিল্লানত কিয়াত্তুন আইস্তো মনে ন হর। অথচ আঁরা হত ধরনর গুনার হামত লিপ্ত। গোডা বছর এই মাহফিল্লান নয়, এক বছর বাদে একবার আইয়্যে দে। এই জাগাত আঁরাত্তুন আইয়েরে মাহফিলত উজুর অলর হতাবাত্তারা উইনতো মনে ন হয়। মাহফিলত ফাঁচজন আইলে আর 10 জনর জাগা হালি। ফাঁচজন আইলে আর 10 জনর জাগা হালি। আঁরা দুনিয়ার মজা বুঝিলাম। অনে দুনিয়ার মজা বুইজ্জন দেই, বউ ফোয়ার মজা বুইজ্জন দেই। অনত্তুন চাষ গত্তে হষ্ট ন লার। অনত্তুন লদি ফুরি ফুরিরে লোয়া লতে হষ্ট ন লার। অনত্তুন ধানগুন আনিরে উড়াতে হষ্ট ন লার। ধান চুরাতে হষ্ট ন লার। অনে দুনিয়ার বউ ফোয়ার মজা বুইজ্জন দেই, অনত্তুন হষ্ট ন লার দে। ফজরর সরে ফুয়াইত্তে উডিরে অনে ব্যবসাত যাইত ফাইত্তো লাইগ্গন। অথচ অনে ঘরর ডদি মসজিদ থাকনর ফরেও দুই রাহাত নামাজ অনত্তুন ফইত্তো মনে ন হর। হারন কি? অনত্তুন আল্লাহ ডাকনর মজা অনে ন ফন। অনে কোরআনর মজা ন ফন, নামাজর মজা ন ফন, জান্নাত জাহান্নামর হতা অনে ন উনন। ইতাল্লাই বুলি জান্নাত জাহান্নামর হতা, কোরআন হাদিসর মজা বুঝাই দিবাল্লাই বুলি এই সমস্ত মাহফিল এগিন এলাকার যুবক অলে গরদ্দে। জান্নাতর মজা বউত কিছু। উজুর অলে হর, হত মজা, হত আনন্দ। এই দুনিয়ার জীবনর শেষ আছে, কিন্তু জান্নাতর যনর ফরদি মানুষর জীবনর শেষ নাই। অথচ আঁরা দুনিয়ার 50 বছর, 40 বছর হায়াতল্লাই ফানা, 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 ফানা অই যারগই। টিয়া হামাইবল্লাই শেষ অই যারগই। এমনকি দুনিয়াত যদি বাংলাদেশত থাকিয়েরে যদি আঁরা টিয়া হামাই কুলাই ন ফারি, শুধু বউ ফোয়ারে সুখ দিবিল্লাই বুলি, আত্মীয় স্বজনরে সুখ দিবিল্লাই বুলি আঁরা বিদেশ যারগই। শুধু হারন কি? হারন অইয়্যে দে আঁরা দুনিয়ার মজা বুইজ্জি। দুনিয়ার মজা বুইজ্জন দেই, মোবাইলর মজা বুইজ্জন দেই, অনত্তুন মোবাইল টিপতে গম লাগে। ফেসবুকর মজা বুইজ্জন দেই, অনত্তুন ফেসবুক টিপতে গম লাগে। ইউটিউবর মজা বুইজ্জন দেই, অনত্তুন ইউটিউব টিপতে গম লাগে। অনে বেক্কিনর মজা বুঝিলো, অনে আল্লাহ ডাকনর মজাগান ন বুঝন। আল্লাহর আরেফ অলে কি হর? مال دولت کی ہوس دل سے نکال، مال دولت کی ہوس دل سے نکال، دل کو پر انوار کر اے ذوالجلال، دل کو پر انوار کر اے ذوالجلال، مال دولت کی ہوس دل سے نکال، دل کو پر انوار کر اے ذوالجلال۔ ও আল্লাহ, আঁরে দুনিয়ার মাল দৌলতর মায়া মমতা ছার গরি দঅ। দুনিয়ার মায়া মমতা, দুনিয়ার ভালোবাসা আঁর দিলত্তুন বাইর গরি দি, অনর ভালোবাসা, অনর মায়া মমতা আঁর দিলর মাঝে ঢুকাই দঅন। অনরে আঁই চিনিত ন ফারি, অনরে আঁই জানিত ন ফারি। অথচ আঁরে বানাইয়ন দে অনর কুদরতি হাতে। আল্লাহ পাক রব্বুল আলামিন কুরআন শরীফত বয়ান ফরমার, দুনিয়াত সমস্ত মখলুক, সমস্ত জিনিসপাতি, সমস্ত কিছু বানাতে আল্লাহ পাকে হদ্দে আঁই কুন ফায়াকুন হঅনর সাথে সাথে সমস্ত কিছু অই গেইয়ে। আল্লায় অত বড় বড় ফাআর বানাইয়ে দে আল্লাহত্তুন আ ন ফরে। আল্লায় কুন ফায়াকুন হইয়ে ফাআর অই গেইয়ে। আল্লায় অত বড় বড় হাতি বানাইয়ে দে, হাতিরে কিয়ার মাধ্যমে বানা ন ফরে। আল্লায় কুন ফায়াকুন হইয়ে অই গেইয়ে। আল্লায় সাগর সৃষ্টি গইর্গে, যেইরে কিয়ারে হইরে কিয়ার মাধ্যমে সৃষ্টি গরা ন ফরে। আল্লাহ পাক রব্বুল আলামিনে কুন ফায়াকুন হইয়ে, সাথে সাথে যিয়ান অনুমতি দিয়ে ইয়ান সৃষ্টি অই গেইয়ে। তবে আল্লাহ পাক রব্বুল আলামিনে আঁর উদ্দা অনরে কুন ফায়াকুন হইয়েরে সৃষ্টি ন গরে। কুন ফায়াকুন হইয়েরে সৃষ্টি ন গরে, হনো ফেরেস্তার মাধ্যমে সৃষ্টি ন গরে, হনো নবীর মাধ্যমে আঁরারে সৃষ্টি ন গরে। আঁর উদ্দা অনরে আল্লাহ পাকে সৃষ্টি গইর্গে দে আল্লাহ পাকর কুদরতি আতে। অথচ আল্লাহ পাক রব্বুল আলামিন আঁর উদ্দা অনরে হত মায়া গরে, আঁই উদ্দা অনে ন জানি। কেন, কেন? উগ্গা মানুষ অসুস্থ অইলে ইবা বুঝে। সুস্থ আছিলাম দে তো হত সুক্কুত আছিলাম। নমাজ ঠিক মতো ফরিত ফাইত্তাম। দুনিয়াদারি বেয়াক্কিন ঠিক মতো গরিত ফাইত্তাম। নাতি নাইত্তান লইয়েরে আনন্দ গরিত ফাইত্তাম। যহন আঁই অসুস্থ অইয়ি আঁর দুনিয়ার মজা বাইর অই যারগই, আঁত্তুন আল্লাহরে হোয়ানি আইয়েদ্দে, আল্লাহ, আঁরে এই অসুস্থতার জিন্দেগিত্তুন জিন্দেগি ন দিয়েরে আঁরে মউত টান দি ফেলাসো না। আঁরাত্তুন অসুস্থতা অইলে আল্লাহরে হই দে, আল্লাহ, মউত টান দি ফেলাসো না। অথচ আঁরা সুস্থ থাকনর ফরেও আঁরার মেধা মস্তিষ্কয় আঁরারে ন হদে, ও আল্লাহর বন্দা, তুই বউ ফুয়ারে তিন অক্ত ভাত হাবাইবেল্লাই বুলি ফজরর সঅর উডি যর গই দে। এই বউ ফুয়া সুক্কো তাইবেল্লাই, মা বাপ সুক্কো তাইবেল্লাই, এলাকাবাসীয়ে কিছু ন হইবেল্লাই, ইতারা ফরিবার ঠিক আছে, ফুয়ায় হামাই রুজগার গরে, ঠিক মতো বেয়াক্কিন চলের। শুধু এই হতাত্তুন বাঁচিবেল্লাই বুলি আঁরা ঠিক মতো চলি, ঠিক মতো টিঁয়া ফুইসা হামাই, ঠিক মতো আয় রুজগার গরি। তবে আঁর মাথাত এই জিনিসসান ন আইয়ে দে আল্লাহ, আঁই হত্তুন আইলাম, হত্তুন আইলাম, কি গরির, হডে যাইয়ুম, এই চিন্তান আঁর মাথাত ন আইয়ে। কারণ আল্লাহ পাক রব্বুল আলামিন আঁরে অনরে মেধা শক্তি দিয়ে দে, আল্লাহ পাক রব্বুল আলামিন বয়ান ফরমার, ও বন্দা, তুই আঁর সৃষ্টি লইয়েরে যুদি এক্কানা গরি মেধা হাডস, তুই আঁরে চিনিবি। অনে যুদি আসমানর মিক্কা চন, সাধারণ এই ফ্যান্ডেল্লান থিয়া গরাইবেল্লাই বুলি অসংখ্য অসংখ্য কুঁড়ির ব্যবস্থা গরা গেইয়ে, অসংখ্য অসংখ্য গাছর ব্যবস্থা গরা গেইয়ে। অথচ আল্লাহ পাক রব্বুল আলামিনে আঁল্লাই উদ্দা অনল্লাই ছানি হিসাবে এক্কান আসমান থিয়া গরাই রাইক্কে দে। এডে কি উগ্গা কুঁড়ি হনদিন দেইক্কো না? এডে দি হনদিন উগ্গা বাঁশ দেইক্কো না? হনদিন উগ্গা গাছ দেইক্কো না? হনদিন দপ্পর গরি ভাঙ্গি ফত্তে দেইক্কো না? এগিন বেয়াক্কিন আল্লাহ তাআলার সৃষ্টি। আল্লাহ তাআলা এত কিছু সৃষ্টি গরনর মূল উদ্দেশ্য অইলদে আল্লাহ পাকে ফরমাদ্দে, ও বন্দা অক্কল, তোরার সুবিধাল্লাই বুলি আঁই বেয়াক্কিন সৃষ্টি গইর্গি দে। আঁই উদ্দা অনে এক্কানা গরি চিন্তা গইল্লে বুঝা যায়। আঁই উদ্দা অনে রাতিয়া ঘুম যাইলে আঁর ঘরত্তুন গরু চুরি গরি লই যার গই দে আঁই হইত ন ফারি, আঁর ঘরত্তুন গাড়ি চুরি গরি লই যার গই দে আঁই হইত ন ফারি, আঁর ডেক্সত্তুন টিঁয়া চুরি গরি লই যার গই দে আঁই হইত ন ফারি। হারন কি? আল্লায় আঁরে অনরে বলে ঘুম মানি মৃত্যু, ঘুম দে দে এডে শেষ রাতিয়ে আঁর উদ্দা অনরে মৃত্যু দি ফেলায়, অর্থাৎ দুনিয়ার মৃত্যু দি ফেলায়। আল্লাহত্তুন বলে আবার মায়া জাগে দে, আঁর বন্দাত্তুন আরো বউত আশা আকাঙ্ক্ষা আছে, আরো বউত দিন দুনিয়ার থাকিবার প্ল্যান আছে, বউত কিছু জমা জাতি গইর্গে দে আনন্দ গরিবেল্লাই। আঁর বন্দারে যুদি আঁই লই যাই, আঁর বন্দার আনন্দ উল্লাস বেয়াক্কিন যাইবই। ইতাল্লাই আল্লাহত্তুন দয়া জুস মারি আইয়ে দে। আল্লাহ পাক রব্বুল আলামিনে বলে আবার আঁরারে জান্নান ফিরাই দে।